안녕하세요. 실시간기 김계문입니다. 예, 선배님. 아니지? 너 말 놓을게. 너 왔어서나? 에휴, 그냥 신문 가지고 와라. 그치? 너 왔으니까. 당연하지. 분식집하고 삼식통사의 대장. 인사이신 선배, 나 그 선배랑 친해서 너 절극해달라고 할 수 있음. 수고. 아니 그리고 왜 김수가 형 선배도 아닌 이승환이 그러니까 정말 너는 진짜 까지 실감 꿉니다. 쟤 뭐냐? 복수해야지, 복수. 허허, 복수네. 빨리빨리 안 들어오십니까? 이걸 보고도? 얘들아, 나와. 어때? 말하자면 내 친구들? 그리고 한 명 더. 자격신고 실태 소문내기 합포기 구찌 떠물 분식 다 사서 1분 만에 다 먹기 자기 반성문 구성물 그거를 다 쓰기 나한테 반성문 쓰기 후배들 돈 뜯은 거 아주 많이 배로 갚기 넌 강제 전학이고 치킨 피자 햄버거 평생 못 먹고 대학 못 가고 학교도 못 가고 너가 싫어하는 생선만 계속 먹기. 에휴, 이미 늦었어, 꼬맹아. 네, 입금해주세요. 빨리빨리요. 됐다. 내일까지 다 보낼게. 이제 수고해. 고맙다, 얘들아. 이제 봐봐요. 시간 꺼요.